บ่ถืกไผบ่ฮู้ดอกหมู่เจ้า ผัวมักเลาะมักไป ไปเลาะไปเที่ยวไปกินเหล้ากินยาไปนำหมู่นำกอง งานการบ่ค่อยเฮ็ด งานการก็บ่ค่อยทำ ปัญหาในครอบครัวบ่ค่อยได้สนใจ บ่ได้รับรู้อิหยังดอก มีแต่ไปก็ไป ทีนี้เมียก็น้อยใจแล้วในสิ่งที่ผัวเฮ็ดผัวเป็น เว้าดีก็แล้ว เว้าฮ้ายก็แล้ว โอ้ย บ่ปรับปรุงเจ้าของ บ่เปลี่ยนเจ้าของขึ้นให้ดีขึ้นจั่งซี้นะ คือว่าข้อยบ่เปลี่ยนเจ้าของ บ่เฮ็ดเพื่อไผว่าซั้นเถาะ ข้อยมีความสุขที่ข้อยใช้ชีวิตแบบนี้ ข้อยก็เฮ็ดไปอยู่ไปเนาะ ทีนี้มันก็เมื่อยติล่ะ ผู้เป็นเมียเนาะ ขอร้องก็แล้ว ฮ้ายก็แล้ว ดีก็แล้วว่าซั้นเถาะ มันก็เลยเกิดแบบว่า อยากสิแก้เผ็ด อยากแบบว่า อยากสิเอาคืนจั่งซี้แหม ในความรู้สึกเมียน่ะ อยากเอาคืนผัวว่า มันเป็นจั่งใด มันคือบ่หยุดบ่เซา มันคือบ่ดีขึ้น มันเป็นแต่ผัวเฮานี่บ่ มันผัวคนอื่นเขาบ่เป็นบ่ จั่งซี้นะ เมียก็เลยแบบว่า คือแบบว่ามันก็มีปัญหาในครอบครัวนั่นล่ะ เมียก็เลยมีผู้ใหม่ เมียก็เลยมีผู้ใหม่ แก้เผ็ดว่าซั้นเถาะ เอาคืนผัว เมียก็เลยมีผู้ใหม่ มีชู้คือกันว่าซั้นเถาะ ถ้าถามว่าผัวไปผัวมีชู้บ่ ก็บ่มีให้เห็นเป็นตัวเป็นตน แต่ว่าก็ได้มีบ้างว่า บ้านนั่นบ้านนี่ มีผู้สาวอยู่หั้นอยู่นี่จั่งซี้นะ บางครั้งเมียก็ได้เห็นว่ามีเบอร์โทรมาจั่งซี้ ก็รับเป็นเสียงผู้หญิงถามหาจั่งซี้แหม แต่ว่ามันก็จับบ่ได้ จับคาหนังคาเขาบ่ได้ว่าซั้นเถาะ บ่มีหลักฐาน เขาก็บ่รับ บ่มีไผที่ว่าเฮ็ดผิดแล้วสิมายื่นอกรับดอกว่า โอ้ย ข้อยไปมีชู้แล้ว ข้อยไปมีคนใหม่แล้ว มันบ่มี ถ้าเฮาบ่จับได้จริงๆ น่ะ เมียก็เลยเอาคืนเท่านั้นแหล้วบาด มีชู้คือกัน มีชู้คือกัน ผัวก็ฮู้จากปากคนอื่นเนาะ ผัวก็ฮู้จากปากคนอื่นว่าเมียนั่นได้มีชู้ ได้คบผู้ชายจั่งซี้แหม นอกใจเพิ่นว่าซั้นเถาะ ชาวบ้านเว้าเด้ ชาวบ้านเว้าจากที่ว่าเพิ่นไปหาเลาะหาเล่นหาเที่ยว พอได้ยินเรื่องราวบ่ดีจากชาวบ้านว่าเมียโตนั่นเป็นแบบนี้แบบนี้ มีผู้ชายมาหา บางครั้งก็ออกไปข้างนอกแล้วก็มีผู้ชายมาส่ง ได้ยินจากชาวบ้านว่าซั้นเถาะ เพิ่นบ่ฮู้เรื่องอิหยังดอกผัวเนี่ย เมียก็ มันแก้ปัญหาบ่ได้เนาะ เว้าดีก็แล้ว เว้าฮ้ายก็แล้ว ผัวก็บ่ปรับปรุงนั่นนะ ห่วย เอามันจักบาดคืนก่อนนา เมียก็ว่าซั้นแหล้ว บาดนี้ พอผัวเห็นเมียเป็นจั่งซั้นแล้ว ผัวก็เกิดหึงหวงเท่านั้นแหละบาดนี้ ย้านเมียถิ่ม ย้านเมียป๋าซะแล้ว ย้านเมียถิ่มเมียป๋า บาดนี้ก็คอยจับผิดเมีย คอยจับผิดเมียว่าเมียไปไส ไปหั้นไปนี่จั่งซี้ เพิ่นก็คอยตามนะ คอยตามเบิ่งพิรุธเมีย จับผิดนั่นล่ะ บาดนี้ก็เจอกับตาจริงๆ ว่าเมียนั่นมีชู้ มีผู้ชายคนหนึ่งก็แบบว่าออกจากบ้านเนาะ เมียก็ออกจากบ้านไป ก็ไปนัดกันว่าซั้นเถาะ นัดกันกับผู้บ่าวว่าไปร้านกาแฟ เจอกันอยู่ร้านกาแฟหม่องเก่า ก็ออกไปยามมื้อเช้า ไปก็ขับรถไปเอง แต่ว่าเอารถไปจอดฝากไว้ เมียน่ะ เอารถไปจอดฝากไว้ แล้วก็ผู้บ่าวมารับ ก็นั่งรถผู้บ่าวไป ผัวก็นำไปว่าซั้นเถาะ ผัวก็นำไป ไปพ้อเมียอยู่ร้านอาหารร้านหนึ่ง นั่งกินข้าวกัน กะหนุงกะหนิงกัน ภาษาคนเขามักกันล่ะว่าเนาะ เพิ่นก็ไปพ้อ ก็ไปพ้อ เข้าไปอาละวาดใหญ่เลย อาละวาดใหญ่เลยว่า บักนี้เป็นไผจั่งซั้น ก็ว่า ก็ถามเนาะ เมียก็ว่า สิมาอาละวาดอิหยัง สิมาเว้าอิหยังอยู่นี่ ถ้ามีปัญหาหยัง อยากฮู้หยังก็ไปคุยกันอยู่บ้าน เมียว่า กลับไปคุยกันอยู่บ้าน เมียว่า ก็ออกจากร้านมา ก็บ่ได้มีปากเสียงอิหยังกันมากมายดอก พอเข้าไปก็คือว่า ออกต่างคนต่างแยกกันออกมาจากร้าน ก็มาคุยกันอยู่เฮือน ตอนนั้นเมียก็เลิก เมียก็แยกทาง เมียก็แยกทางกับผู้บ่าวเนาะ ต่างคนต่างกลับจั่งซี้นะ ผู้บ่าวนั่นก็มาส่งอยู่หม่องฝากรถ กล้องข้อยขยับ มาส่งอยู่หม่องฝากรถ เมียก็กลับบ้านมา ผัวก็ตามมาอย่างติดๆ มาฮอดก็โวยวายเสียงดัง ด้วยนิสัยที่ว่าก็เป็นคนแบบโมโหร้ายนั่นล่ะ เป็นธรรมดา เพิ่นเป็นคนแบบนั้นอยู่แล้ว ผัวก็ดี โม โมโห เสียงดังมาถามเมียว่า บักนั่นเป็นไผ ว่าเมียนอกใจจั่งซี้เนาะ เมียก็ว่า เมียก็ยอมรับ เปิดอกยอมรับเลยว่า แม่น ผู้ชายคนนั้นก็เป็นชู้ข้อยนี่ล่ะ เป็นผู้บ่าวข้อยนี่ล่ะ คบหากันมาประมาณเดือนกว่าๆ ยังบ่ทันโดน เมียก็รับแบบหน้าตาซื่อๆ เลยเด้ บ่ได้ปิดบังเลย เมียว่าคบกันมาเดือนหนึ่งแล้ว คือว่ามันทนอยู่กับสภาพแบบที่ผัวเป็นบ่ได้นั่นนะ เมียก็พร้อมสิไปนั่นล่ะไป บาดนี้ผัวก็ คือแบบว่าเพิ่นโมโหเพิ่นฮ้ายเนาะ เพิ่นก็จะแบบว่าเสียใจหรืออิหยังก็บ่ฮู้ มันสิเสียใจอยู่บ่แม่นบ่ เพราะว่าที่ผ่านมาอยู่กันก็บ่มีความสุขดอก มีแต่ผิดแต่เถียงกัน คือจั่งแบบว่าบ่ได้ฮักอิหยัง บ่ได้ฮัก บ่ได้เห็นคุณค่าอิหยังนั่นนะ เมียว่า ก็คือจั่งเห็นว่าบ่ได้เห็นความสำคัญ แล้วก็บ่ได้เห็นคุณค่าอิหยัง บ่แม่นบ่ แต่ละมื้อละเว็นก็ไป ตะล่อน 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 ก็คือจั่งว่าบ่ได้เห็นว่าเมียคนนี้มีตัวมีตนอยู่ในครอบครัวเด้ล่ะ เมียว่า พอมาวันนี้แล้วเป็นหยังคือต้องโวยวาย เป็นหยังคือต้องเสียงดัง เป็นหยังคือต้องทำตัวคือจั่งกับว่าเจ้าข้าวเจ้าของ คือจั่งข้อยสำคัญแท้ เมียว่า ที่ผ่านมาคือจั่งบ่มีท่าทีว่าจะเห็นความสำคัญอิหยัง เมียก็ว่าแบบนี้เนาะ ผัวก็เว้าบ่ออกคือกัน พอเมียเว้าแบบนี้ คือว่ามันก็เป็นเรื่องจริงอะเนาะ ผัวก็เลยว่า สิเอาจั่งใดต่อไป ผัวหั้นถามว่าสิเอาจั่งใดต่อไป เรื่องครอบครัวเฮาสิเฮ็ดจั่งใด เมียว่าก็บ่เอาจั่งใด เพราะว่ามันก็ชัดเจนอยู่แล้ว มันก็ชัดเจนอยู่แล้ว ที่ผ่านมาที่อยู่กันเนี่ย มันก็ต่างคนต่างอยู่ เพียงแต่ว่าเฮาอยู่ในบ้านหลังเดียวกันแค่นั้น มันบ่ทันได้แยก อยู่คนละบ้านแค่นั้นเอง ถ้าถามว่าครอบครัวเฮาอบอุ่นบ่ มันบ่มีหยังหรอก บ่มีหยังอบอุ่น บ่มีความรู้สึกดีๆ แล้ว มันก็ชัดเจนแล้ว อยู่ไปก็บ่มีความสุข เมียว่า อยู่ไปก็บ่มีความสุข ต่างคนต่างไปนั่นล่ะ ดีแล้ว เพราะว่าที่อยู่กันมาเนี่ย สถานะผัวเมียมันบ่มี มันบ่เคยมี แล้วมันก็บ่เคยเกิดขึ้นด้วยซ้ำไป บ่มีอิหยังแบบว่าความทรงจำดีๆ นั่นนะ เมียก็บอกแบบนี้เลยเด้ โอ้ย มดกัดข้อยพี่น้อง เมียก็บอกแบบนี้เลย ผัวก็ คันพ่อว่าพ่อเมียจะเลิกจริงๆ ผัวก็บ่อยากเลิกบาดนี้ ผัวก็บ่อยากเลิก เกิดเห็นคุณค่า เกิดเห็นความสำคัญของเมียขึ้นมา ผัวว่าบ่เลิก ไผสิว่าหยังก็ซ่าง บ่เลิก บ่ปล่อยให้เมียไปมีความสุขกับคนใหม่แน่นอน ผัวว่า ลองเบิ่งก็ได้ ผัวว่า จั่งใดก็บ่ปล่อยให้ไปมีความสุขกับคนใหม่แน่นอน เมียก็ว่า เออ ถ้าคิดว่าอยู่แล้วมีความสุข ถ้าคิดว่าเฮ็ดแล้วมีความสุขก็เฮ็ดไป เมียว่า แต่ว่าสำหรับข้อยนี่คือบ่มีเยื่อใย บ่มีอิหยัง บ่มีเยื่อใยอิหยังดีๆ อีก เหลืออีกแล้ว สำหรับข้อย เมียก็บอก เมียก็ยอมรับเลยเด้ คือแบบว่ามันลักษณะแบบเมียน่ะ สุดจะทน มันเบื่อ แล้วก็บ่อยากอยู่อีกต่อไปนั่นนะ จบได้ก็จบไป ไปได้ก็ไปจั่งซี้แหม มันก็ต้องมีเรื่องราวให้เฮาเนี่ยฝังอยู่ในใจแหละเนาะ จั่งสิแบบว่าตัดสินใจได้ในระดับหนึ่ง บ่ว่าหญิงว่าชายว่าซั้นเถาะ พอฝ่ายชาย พอมันเกิดเรื่องแบบนี้ขึ้น เพิ่นก็บ่อยากเลิกอยากปาเด้บาดนี้ บ่อยากไปเท่านั้นบาดนี้ บ่กล้า บ่ใจว่าซั้นเถาะ นั่นล่ะ นี่คือปัญหาครอบครัวอีกปัญหาหนึ่ง พอเขาเอาจริงๆ ขึ้นมา ก็บ่อยาก พอเขาเอาจริงๆ ขึ้นมาก็บ่อยากปา ทำใจบ่ได้ ยังบ่พร้อมว่าซั้นเถาะ ฝ่ายชายเนาะ ก็ทำเป็นหมาหวงก้าง บ่ยอมแล้ว บ่ยอม บ่ปล่อยให้ไปมีความสุขว่าซั้นเถาะ บ่ปล่อยให้เมียไปมีความสุข ย้านเขามีความสุขนั่นล่ะ หลายๆ คนก็สิคิดว่า โอ๊ย มันก็พอกันทั้งผัวทั้งเมีย ก็แม่นอยู่เด้ ผู้ก็คิดแบบนั้นคือกัน มันพอกันทั้งผัวทั้งเมีย ถ้าเกิดว่าเฮาให้เกียรติกันเนาะ ถ้าเกิดว่าเฮาให้เกียรติกัน เห็นความสำคัญ ดูแลกันดีจั่งซี้ มันก็บ่เกิดเรื่องแบบนี้ขึ้นเด้ อันนี้ก็บ่แม่นว่าพร้อมหญิงหรือว่าพร้อมชายเนาะ เฮาก็ต้องเข้าใจว่าปัญหาครอบครัวเนี่ย มันมีทุกครอบครัวนั่นแหละ แล้วที่สำคัญคือระหว่างผัวเมียเนี่ย ถ้าเฮาให้เกียรติกัน ให้เกียรติกัน เคารพสิทธิซึ่งกันและกัน ดูแลกัน เข้าใจกันในช่วงเวลาที่เฮาอยู่นำกันเนาะ ปัญหาครอบครัวมันก็บ่เกิดตั๊วล่ะ เฮาก็อยู่กันอย่างมีความสุข แต่ว่าถ้าเราอยู่กันไปนานๆ มันเป็นหยัง มันจะเกิดประเด็นแบบว่า เกิดแบบละเลย บ่ให้ความสำคัญ บ่ให้เกียรติ บ่ให้เกียรติเมีย บ่ให้เกียรติคนในครอบครัว ให้เกียรติคนอื่นมากกว่า เชื่อคนอื่นมากกว่า มันก็เลยเกิดมีปัญหาแบบว่าบ่เข้าใจกัน ก็ต้องเลิก ต้องลา ต้องแตกแยกกัน นอกอกนอกใจ ไปมีคนใหม่หลายขนาด ถ้าจะโทษว่าเป็นนำคนอื่นบ่ เป็นความนำมือที่สามบ่ สำหรับภูว่าบ่แม่นนำมือที่สาม แต่มันเป็นนำโตเจ้าของนี่ล่ะ มันเป็นนำโตเฮานี่ล่ะ เรื่องราวทุกอย่างทั้งหมดทั้งมวล ต้องได้ฮ้างได้ปา ได้เลิกได้ลากัน มีปัญหาครอบครัว นอกใจกัน ไปมีคนใหม่ ปัญหาหลักๆ มันเกิดจากโตเฮาเอง ในช่วงเวลาที่เฮาอยู่นำกันก็บ่ได้รักษาน้ำใจกัน บ่ได้ฮักได้แพง บ่ได้ดูแลซึ่งกันและกันดีพอนั่นนะ เห็นคนอื่นดีกว่า นั่นล่ะ มันก็เลยเกิดปัญหาครอบครัวขึ้นมา เรื่องนี้ก็เป็นอุทาหรณ์เนาะ แล้วก็เป็นคติเตือนใจให้หลายๆ คนได้ค่อนข้างที่จะมาก นั่นแหละ ได้ค่อนข้างที่จะมาก ก็มาเล่าสู่กันฟัง ให้หลายๆ คน เป็นคติเตือนใจให้หลายๆ คนเด้อ การที่เฮามีชีวิตคู่เนี่ย เฮาจะต้องดูแลรักษาน้ำใจกัน ฮักแพงกันไว้ ดูแลกันในยามที่เฮาได้อยู่นำกันเนาะ ถ้าเกิดว่าเฮาให้เกียรติซึ่งกันและกันน่ะ มันก็จะบ่มีปัญหาหรือว่าเรื่องนอกใจกันดอก ภูรับประกันเลยว่าบ่มี ถ้าเกิดว่าเฮาปฏิบัติได้เนาะ แต่ว่าส่วนมาก 50 เปอร์เซ็นต์ มันสิบ่ค่อยเห็นความสำคัญซึ่งกันและกันดอก เวลาที่เฮาอยู่นำกัน นั่นล่ะ จะเป็นจั่งซั้นหลายแฮง พี่น้องเอ้ย มันก็เลยเกิดปัญหาครอบครัว เจอกันคลิปหน้า ฝากกดไลค์ กดแชร์ กดซับสไครบ์ เป็นกำลังใจให้กันเด้อ พี่น้องเด้อ เป็นกำลังใจให้ช่องน้อยๆ เจอกันคลิปหน้า สวัสดีค่ะ